저 윤재필 변호사고요. 네. 개그맨 이영 씨. 반갑습니다. 많이 예. 뵀던 분인데. 예, 개그맨이에요, 진짜. 결혼하시는 분을 만났는데 예. 이러는 거야. 남편이랑 로또랑 같다는 거야. 아, 왜요? 왜? 그렇게 안 맞는다. 그렇게 안 맞는다. 뭐 혹시 궁금한 거 있으면 물어보세요. 많이 있잖아. 있어요? 뭐? 없어. 없어요? 있어요? 중간성 조금 많이 아파트는 힘들더라고요. 그렇죠. 맞아요. 소음도 일정한 데시벨 이상 나야 또 뭐 저기도 손해배상 청구할 수 있고 예. 층간 소음은 법적 해결 수단이 뚜렷하지 않기 때문에 진짜 너무 생기는 갈등이에요, 갈등이에요. 그게. 제일 무서운 제가 상황을 모르는데 이런 얘기해서 좀 죄송한데 먼저 주는 건 어떨까요? 그냥 뭐 음식이라 좀 나눠주거나. 과일을 사다가 준다 그러더라고요. 네. 네, 애기가 둘이다 보니까. 그러니까 단가 좀 낮죠? 네, 좀 그렇죠. 그러니까. 그런 게 필요한 것 같아요. 저희가 혹시 이 영상을 위치 아, 좋다. 아이고. 아니야. 고맙습니다. 아, 그래도- 감사합니다. 네, 감사합니다. 네. 네, 감사합니다.